กหลานเฮาตี้เกิดมาจ้วยกั๋นฮักษาของดีเก่าเกื้อ ได้อยู่กู้ถิ่นล้านนา ฟังธรรมแล้วผ่องแผ้วจิตใจ๋ เหมือนปลาอยู่ในนาตี้นั้นน้ำ เหมือนไม้สะหลีอันมีไม้ก๊ำ เหมือนเสืออยู่ถ้ำดงดอยขุนเขา สุขของมนุษย์ยิ่งใจ๋หมู่เฮา สุขตี้ได้เอาธรรมะห่มตุ้ม ใจ๋คนใดมีธรรมห่อหุ้ม ใจ๋คนนั้นจุ่มใจ๋บาน เหมือนอยู่วิมานเวียงวังจั๊นแก้ว บ่มีในเต้าแล้วหนอ ก็ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตน ก็ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนะแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรมพระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณรจุต๋นจุองค์ โดยความเคารพ เจริญสุข เจริญปอน ญาติโยมสาธุชน พุทธบริษัทตี๋นจองฮองวัดจุหนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณออกอากาศตี้สถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ พร้อมกั๋นนี้ก็ขอยกมือ 10 นิ้วกราบถวายก๋านต้อนฮับและเจริญปอนต้อนฮับ ครูบาอาจ๋ารย์พระสงฆ์องค์เณร ตลอดจ๋นญาติโยมสาธุชนตี้ได้เข้ามาติดต๋ามฮับชมฮับฟังตังภาพและเสียงก๋านไลฟ์สด ตางเฟซบุ๊กไลฟ์ของวัดวังสิงห์คำ เฟซบุ๊กไลฟ์ของธรรมะคลายเครียด เฟซบุ๊กไลฟ์ของทีวีวัดฝายหิน เฟซบุ๊กไลฟ์ของธรรมะภาคเหนือ เฟซบุ๊กไลฟ์ของแสงธรรมส่องใจ เฟซบุ๊กไลฟ์ของต้านอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ ผอ. สถานี 104 ตลอดจ๋นหน้าจอเฟซบุ๊กไลฟ์ของญาติธรรม FC แฟนรายก๋านทุกรูปทุกท่าน ตี้ได้เข้ามาแล้วได้ร่วมกั๋นถวายเสียงธรรมโดยก๋านกดแชร์ แชร์เสียงธรรม แชร์รายก๋านนี้ไปยังหน้าจอของเปื้อนๆ ของต้านคนละนึ่งแชร์ เป๋นก๋านหื้อเสียงธรรมะเป๋นตาน แชร์กั๋นในสิ่งตี้ดีๆ จะได้ฮับฟังธรรมะแบบปื๊นบ้านล้านนากั๋นอย่างทั่วถึงเน่อ ต้านตี้เข้ามาแล้วก็กดแชร์ แชร์รายก๋านนี้ไปยังกลุ่มของเปื้อนๆ ตวย จะเป๋นก๋านหื้อธรรมะเป๋นตานโดยทั่วกั๋น รายก๋านนี้ดำเนินโดยเกล้ากระผมอาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ขออนุญาตต้อนฮับญาติโยม FC ตางหน้าจอก่อนเนาะ ส่วนตางบ้านตางจองก็ต๊ายรายก๋าน เจริญปอนต้อนฮับโยมสรินทิพย์ บุญเลิศ น้อมกราบไหว้สาเจ้าสาธุ เจริญปอนโยมชิดชบา กราบไหว้สาเจ้าสาธุ เจริญปอน เจริญปอนโยมพิทธาจารย์ ปู่จารย์เสียงทอง ปี้หนานอี่โสมเตปิน ปี้หนานอี่โสมเจ็ดสี สาธุ สาธุ ช่วงนี้หมั่นมาแต๊ๆ นี่ใดมันก็เนาะ บ่หมั่นก็บ่ได้เหมาะ มาก็ถามหา มาก็บ่มีใผอู้ตวย ขอบคุณปี้หนานนักๆ เน่อ เข้ามาเป๋นก๋ำลังใจ๋ เจริญปอนโยมแม่จันดี วิสุทธินันท์ อุบาสิกาโซนตังเหนือ กราบนมัสการต้านพระครูเจ้า สาธุ เจริญปอนต้านนายกตลอดกาล ต้านนายกเจริญ คำยามา นายกเทศมนตรีตำบลสันผักหวาน เจริญปอนคุณโยมจันทร์สาย แปงหลวง หลุดไปแหมะ ก่ำลังตั๊กมาตันนี่หลุดไปแหมะ เข้าไปต๋ามสมาน้อยแป๊บแป๊บปะนะฮู้ละ เดี๋ยวเมตต๋าต้านพระครู เอาขึ้นมาตังหน้าจอเพ่กำเนาะ หลุดไปไหนฮู้แหมละ ตึงเฟซ ตึงแฟซ หายไปหมด ต้าน ผอ. ดูหื้อกำเนาะ มันหลุดไปไหนฮู้ละ เอาเป๋นว่าเดี๋ยวก้อยตั๊กตายกั๋น โยมปี้สุภัก สุภัทร หินเกย ก่ำลังเข้ามาเนาะ อันนี้ก่ำลังต่อขึ้นมานี่ อันตะกี้มันหลุดไปไหนฮู้ละ เดี๋ยวก้อยต๋ายรายก๋านก้อยไปตั๊กตายเนาะ วันนี้เข้ารายก๋านจ๊าไปหน้อย วันนี้นั่งทำสมาธิ ฮู้สึกว่าปีติมันนิ่ง ก็จะเมินหน้อย ทำวัตรตั้งแต่ตี 5 10 นาที ไปเสร็จเอา 6 โมงพอดี ก็มาปบปะในรายก๋าน ต้าน ผอ. ดูกำเนาะ ตังโทรศัพท์มือถือก็หลุดไปไหนฮู้หมด ต๋ามใส่มาหน้อยมันก็หลุดไปไหนฮู้ ก็เลยจะก่ำลังจะตั๊กตายญาติโยม มันหลุดไปต๋อนไหนหมด ขอประทานอภัยตวย เนี่ย มันบ่คล่อง ต้องอาศัย วันไหนถ้าตุ๊ลุงเข้ารายก๋าน นั่นก็แสดงว่า ผอ. 104 ก็บ่ได้ไปไหนเหมือนกั๋น ก็อย่าใจ๊เฮาลูกเนาะ เฮาก็ต้องใจ๊ต่อในด้านเทคโนโลยี ก๋านไลฟ์สด อาศัยเมตตาบารมีของต้านอาจ๋ารย์พระครูสมุห์ วิสุวัฒน์ ต้องนั่งควบคุมรายก๋านอยู่หน้าจอ บ่ได้ไปไหนอะ จ๋นกว่าจะจบรายก๋าน เจริญปอนต้อนรับครูบอยเนาะ สาธุครับ หลวงป้อเจริญปอน ใผเข้ามาแล้วก็คอมเมนต์เข้ามาได้ ก็เดี๋ยวต๊ายรายก๋านก็จะไปตั๊กไปตายกับทุกท่านตวย เอาละเนาะ บ่หื้อเสียเวลา เวลาก็บ่ถ้าไปเรื่อยๆ ก็มาฟังกั๋นต่อในเรื่องของพระธรรมเตสนา สุวรรณพรหมา ตวาเตสน์เตสนาจบไปในต๋อนตี้นึ่ง ผูกตี้นึ่งจบไปละ ถ้าจะไปหลงใส่หัว ผอ. เอาอยู่แวดแวดแวด มันบ่เข้าตะบ่าเดี่ยว เรื่องราวของสุวรรณพรหมานี้ กล่าวเถิงเรื่องความขยันหมั่นเพียรต๋อนตี้แรก เริ่มต้นอารัมภบทตวานี้ เปิ้นอู้เถิงเรื่องของเมืองตี้เมืองจักขิณนคร มีจายคนนึ่งจื้อว่าเจ้าสุญโญ สุญโญนี่เป๋นคนตี้ขยันหมั่นเพียร เก็บหอมรอมริบ แล้วก็อยู่มาวันนึ่ง ปรากฏว่าใค่ได้กู้ ใค่ได้กิ๋ม กู้ผัวตั๋วเมีย เพราะว่าอยู่คนเดียว เอกาไปจะนี้ เจ็บไข้ได้ป่วยก็จะบ่มีใผผ่อใผกอย บ่มีใผดูแล ก็ไปเซาะแอ่วหา ไปแอ่วสาว ไปตี้ไหนใผก็บ่ใค่ได้สักคน จ๋นกระทั่งฮู้ข่าวป้อเศรษฐี เปิ้นจะขายข้าทาส สมัยเมื่อก่อนนะ เปิ้นฮับซื้อทาสเนาะ เลี้ยงทาส ขายทาสตวย ขายไปพ่อง ก็ปรากฏว่าไปขอซื้อของป้อเศรษฐี หมู่ข้าทาสเจ้าบริพารก็ว่า ป้อเศรษฐี ถ้าจะขายข้าเจ้าเขาหื้อไปอยู่กับแฟนของไอ้สุญโญนี่นะ ไอ้ขี้ไล่สุญโญน่ะ โอ้ ขอไปต๋ายดีกว่า บ่เอา บ่ไป คนใดก็บ่ไป สุญโญก็มากึ๊ด เอ๊ะ มันเป๋นอะหยังนี่ อะหยังเฮาก็มี และโดยเฉพาะต้านตังหลาย ความขยันของเจ้าจวะสุญโญนี่ ลองสังเกตผ่อ แม้แต่นอนน่ะ นอนก็เอาบ่าป๊าวมาหนุนหัวแตนหมอน โด เนี่ย เป๋นสิ่งตี้เฮาควรจะเอาไปใจ๊เน่อ เพราะอะหยัง กั๋วหลับเมิน กั๋วหลับลืมตื่น เฮาคราวนี้นอนตี้นอนนุ่มนิ่ม บ่นุ่มนิ่มเตื้อ ดุบดับ ดุบดับ พอหลับไป ขนาดปลุกนาฬิกานะ ลิ่ง ลิ่ง ลิ่งบนหัวนะ ยังยื้อไปกดอยู่ เอาแหมกำก็เดี๋ยวก่อยลูก เออ เผื่อสะดุ้งตื่นแหมกำขวายแล้ว บ่ตันกิ๋นบ่ละ แต่จังหวะสุญโญนี่ ถ้าหัวเขาลุกปึ๊ก ตกบ่าเป้าก็ลุกเยียะก๋านต่อนะ เถิงเก็บหอมรอมริบไว้ โอ้ เซาะหาตี้ไหนตางบ้านตางเมืองจักขินะนี่ก็บ่ได้ ก็เลยบ่าเดี่ยวนี้จะไปลา ลาป้อ ลาแม่ ขอออกบ้านออกเมืองไปเซาะต่างถิ่นต่างบ้านต่างเมืองกำลอ เผื่อว่ามันจะได้กู้ได้กิมกับเปิ้น นี่ตะวามาเถิงตั๊ดตี้นี่ วันนี้ก็มาฟังกั๋นต่อว่า สุญโญจะไปเซาะผู้ ไปเซาะเมียตี้ไหนตางใด แล้วใผจะเป๋นผู้โชคดีตี้จะมาอยู่เป๋นกู้เป๋นกิมของเขา เจิญต้านตังหลายติดต๋ามฮับฟังเน่อ โอ้ วันนี้ดีใจ๋ตางหน้าจอเฟซบุ๊กไลฟ์ไหลกั๋นเข้ามา ต่อจากตะกี้แม่เลี้ยงทัดพิชา สุสิงห์คำ ศรีภรรยาของป้อเลี้ยงธนวัฒน์ก่ำลังฮับชมอยู่ แล้วก็มีแม่ครูเหรียญทอง จันที ไหว้สาเจ้า โยมสมศรี พรหมเมืองก่ำลังเข้ามา ยายเพลิด เออ ยายเพลิน ยายเพลินเปื้อนเกษตรก็เข้ามาละ ติดต๋ามฮับฟังธรรมเน่อ ก็เดี๋ยวจะไปตั๊กตายต๊ายรายก๋านต่อไป ณ โอกาสบัดนี้ ฟังธรรมเตสนาสุวรรณพรหมมาในผูกตี้สอง เป๋นลำดับไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลาโสตุจะนา สัปปุริสะตังหลาย ตังญิงและจายมวลหมู่ อันตั้งอยู่อาทาดาฟังธรรมพระเจ้ายอดมุนีต๋ามกาละมี มาฮอดจิตใจ๋ติดสอดต๋ามธรรม ย่อมจักนำป๊นจากตางตุ๊กข์ยากเคืองขี อานิสงส์มีมากกว้าง บ่อาจอ้างไขปันกั๋น ดับขันธ์กล้าพราก ดับจิตจากเมืองคน ย่อมเอาต๋นไปเกิดตี้ผาเสริฐเกษมศรี สวัสดีจื้นจ้อยในผาสาทซอยเจียงคาน เหิงเมินนานหลายหลาก อาปันปี๋หากเป๋นตรา กั๋นไกลกล้ากล้าพากดับจิตจากเมืองบน มาเกิดเป๋นคนลุ่มฟ้าพญากล้าเรียวไว จักเฮียนอันใดก็ได้สมดั่งใจ๋ใฝ่ใจ๋หมาย โรคาหลายพยาธิบ่มาปาดอินทรีย์ สมบัติมีบ่ร้าย ดูตั้งใจ๋เตตาน สุขสำราญค่ำเจ๊า ตราบต่อแก่เฒ่าชรา บัดนี้นาจักจี้ได้ฮู้ถี่ต๋ามมี เถิงใจ๋เคืองขีจวะสุญโญ ตั้งแต่เดินโสดันเถื่อน บ่มีเปื้อนปอสอง ดันลงหนองห้อมห้วย บุญป่ากรวยเลียบนาตี ข้ามดงรีป่าไม้ ดังกล่าวไว้หนหลัง อัฏฐะยังไปแจ้งพระจิ่งแสงเตสนาว่า กัจจินุโข โพโต กุสลัง ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุตังหลาย ต๋นเป๋นสายอริยะเจ้า ศีลบ่เศร้าขาวใส กันว่าเจ้าสุญโญไปเตียวไต่ดันป่าใหญ่ดงรี ลูกไม้มีหลายหลากต๋ามใจ๋หากจักกิ๋น หล่นลงต๋ามดิน มากเต้าเจ้าเก็บกิ๋น ต่างเข้าเตียวไป กั๋นว่าค่ำไหนนั้นไส้ ก็ขึ้นต้นไม้เซานอน เถิงวันอ่อนรุ่งเจ๊า ก็ไต่เต้าผายผัน ได้ 15 วันบ่เศษ ก็ไปรอดสู่เขตระสี ศีลงามดีบ่ไร้ มีจื้อไว้ว่าสิปะวิจา จึงเข้าไปหาก้มกล่าวน้อมไหว้เจ้าป้อระสี ไขกำดีอ่อนอ้อย ต๋ามบาทถอยบาลีว่า กัจจินุโข โพโต กุสลัง กัจจิ โพโต อนามยัง กัจจิ อุจเฉนะ ยาเปทา ดังนี้ว่า ข้าขอน้อมไหว้พระบาทไท้บุญมี ยังสวัสดีค่ำเจ้า บ่โศกเศร้าก๋านใด โรคาภัยพยาธิบ่มาปาดในตั๋ว คือว่าเจ็บหัวป่วยไข้ จุมลูกไม้หัวมัน ยังปอฉันต่างเข้า สัตว์ป่าเศร้ามีหลาย เหลือบยุงก๋ายป๊นผ่าน หินไล่ส้านเหลือดง งูบ่ลงสอดลา จุมสัตว์ป่าตั๋วฮ้าย บ่ต้องพ่ายมาหาจะเรือ ว่าอั้นตี้นั้นเจ้าสิปะวิจาระสี จึงไขว่าติกำดีตอบถ้อย ซึ่งเจ้าหน่อน้อยสุญโญ ว่าเจ้าสุโขค่ำเจ้า บ่โศกเศร้าก๋านใด โรคาภัยหายหาดบ่มาปาดในต๋น สัตว์ไพร่สนหลายหลาก เมตตาแล้วหากหนีไป ยุงลี้ยุงหินไห้มีหลาย มันบ่ก๋ายมาไกล บ่ห่อนได้เครื่องขี ลูกไม้มีหลายแหล่ เต๋มจุแง่ดงตาล ยังปอฉันต่างเข้า เจ้าหน่อเนาบุญนา สันได้จะมาฮอด ดันเตียวสอดดงเขียว ตั๋วคนเดียวดันเถื่อน บ่มีเปื้อนสหาย ต๋นคำใจ๋น้อยอ่อน บ้านอยู่บ่อนแดนใด อยู่ใก้ไก๋ต่างเตศ โขงดาวเขตปุรี จื้อเจ้ามีกล่าวถ้อย เจ้าใฝ่ห้อยสังจา จุ่งใค่จะบอกกล่าวหื้อฮู้ข่าวต๋ามแนวแด่เต๊อะตี้นั้นนา เจ้าสุญโญหนุ่มน้อยก็ตอบถ้อยขีญา ลำดับแต่เก๊ามาสุดปาย โดยปริยายหลายแหล่ บ่เว้นแว่บทใด จีดงไพรผู้เฒ่า ฟังกำเจ้าใค่มา ยินขุนนาบ่น้อย จึงตอบถ้อยไขปัน ว่าเจ้าอย่าได้ผันสอดลา จุ่งอยู่ป่าดงดำ บำเพ็งธรรมจะใจ๋ เปื้อหื้อได้เจยบาน คนสามัญมวลหมู่ อันค้างอยู่โลกา พ้องอนาถากั้นอยาก ตุ๊กข์ลำบากเคืองขี พ้องก็มั่งมีหลายหลาก ต๋ามวิบากของไผมัน จักมาตันตอบสาย หื้อได้หายเคืองขี พ้องเกิดมาแต่น้อย เปียธิจ่องหอยเบียนตน พ่องเป๋นคนต๋าบอดบ่แจ้งรอดหันเล็งหัน พ่องหูตันหนวกใบ้บ่ห่อนได้ยินสัง พ่องมีเนื้อหนังแผกเบา ลายดั่งเก่าและตกโต พ่องปะโลปากแหว่ง พ่องแขนขาแข้งมือด้วนบ่ล้วนถ้วนต๋ามดี อนิจจังมีบ่เตี้ยง ฮู้ความเอี่ยงไปมา ฮู้ชราเฒ่าแก่เปียธิแผ่มีหลาย พ่องก็ต๋ายยามน้อย พ่องกลาดกล้อยยามชรา บ่มีใดเตี้ยงมั่น จุ่งกึ๊ดดันต๋ามธรรมกั๋นเจ้า บ่นำไปจากเฮานี้หากยินดีกั๋นเจ้าละเสีย กล่าวแล้วเจ้าหน่อแก้วสุญโญก็น้อมหัวก้มเกล้า ไขต้านเล่าขีญา ว่าข้านี้นา จมจื้นปีติตื่นเจยบาน ขอเจ้าทรงญาณ สอนกล่าวหื้อฮู้ข่าวกองดีแด่เต๊อะ ปัฏฐายะแต่นั้นไปไปนา เจ้าหน่อลาสุญโญก็ปัดปัวอุปัฏฐากบุญจะเจ้าบุญมากละสิ เผือกมันมีบ่ไร้ ตังลูกไม้หลายลาม สุกแดงงามหอมหื่น ก็แห่มายื่นยอถวาย หื้อเจ้าบุญผายตี้ไหว้ ตังน้ำใจ๊และน้ำฉัน ไม้สีฟันและผ้าผ่อน บ่หื้อหย่อนอันใด อุปัฏฐากไปข้ามเจ้า บ่หื้อต้านเจ้าเคืองขี ส่วนว่าเจ้าระสีตี้ไหว้ หากฮู้เหตุได้หลายประก๋าน โดยทรงญาณวิเศษว่าต๋นบ่อาจป๊นจากเขตตังต๋าย ส่วนว่าเจ้าบุญผายน้อยอ่อน กำมาสอนตวยตัน เตี้ยงผายผันจากห้องไปสู่ต๊องแดนไก๋ เยียวว่ามีภัยบ่น้อย เจ้ายอดสอยระสี มีศีลดีขวาดฮู้ เต้าดักอยู่ได้ก็มีหั้นแลนา เอกติวสังยังมี ในวันนึ่งใส่พระตี้ไหว้ระสี ไขกำดีบอกเล่าแก่เจ้าหน่อเนาสุญโญ อันปัดปัวอยู่ไก๋ หื้อฮู้ได้ขีญาว่าดูราเจ้าบุญนาเหย กลิ่นกั๋ว ตั้งเจ้ามาอยู่เหิงนาน ป้อก็หากสุขบานหลายหลาก ตั้งเจ้าอุปัฏฐากเฮามา ป้อนี้นาจักปั๋นไม้สีฟันวิเศษ ต๋ามเก๊าเหตุขีญา ว่าเป๋นของอินตาเจ้าฟ้า อันลงสู่นาเมืองคน ปั๋นยังต๋นครูเก๊าสืบต่อเล่านา มานาน บุญบันดาลส่งยู้ ได้สืบมาอยู่กับต๋น ป้อจักปั๋นต่อหื้อเจ้า อันอยู่เฝ้ารุมรา ไม้สีฟันนี้นา บ่โหดมีประโยชน์นำนา คือว่าเจ้าผาถนาใคร่ได้ของโลกใต้อันใด เจ้าจุ่งไปจิ้มไก๋ก้อนหินใหญ่ภูผา เอาไม้สีฟันมาแล้ว สีกั๋นน้ำลายมีแล้วใส่ จุ่งขากถมใส่บนหิน จักสมอาจิณ กู้เจื้อดั่งใฝ่เอื้อผาถนา ตามภาษาผู้เฒ่าบอกจี๊เล่าไขปัน แล้วเอาว่าไม้สีฟันวิเศษ หื้อเจ้าน้อยเนตรบัดเดี่ยว เจ้าสุญโญเรียวก้มกล่าวไหว้ซึ่งเจ้าบุญนา ฮับไม้สีฟันมาบ่จ๊า ก็มีหั้นแลนา กันว่าเจ้าได้ไม้สีฟันวิเศษ ก็มีจิตเจตสงสัย บ่เจื้อใจ๋กำถ้อยว่าไม้สีฟันน้อย อันนี้จักดั่งป้อฤๅษีจี๊ไขจากวนเล่าราม เอาลองกวนเล่าลาลองผ่อ หื้อฮู้ต่อสายต๋า สมผาถนาใฝ่อ้าง จักได้ยิ่งแนบข้างดั่งหมายต๋น คำใจ๋กึ๊ดแล้วใจ๋ผ่องแผ้วเจยบาน จึงรีบนมัสการก้มกล่าวไขบอกเล่าละเสีย เอาไม้สีฟันดีบ่จ๊า ไปยืนอยู่หน้าผาจันทร์ เอาไม้สีฟันอันน้อย ใส่ปากก้อยสีไป น้ำลายไหลเต็มปาก เจ้าก็ถมขากลงไป ตี้บนหินใสใหญ่ บัดเดี่ยวมันก็เร็วกลับกลาย เป๋นคนจายหนุ่มน้อยหน้าจื้นจ้อย มีวันอัศจรรย์ แต่เล่าจายหนุ่มเนานั้นไส้ มันลุกได้แล้วนั่ง เจ้าสุญโญก็ฟั่งไปหา กำกายาลูบไล้ บ่ตันได้ถามถ้อย เจ้าหนุ่มน้อยคำจาย ก็กลับกลายดั่งเก่า คือเป๋นหินเล่าเดิมตี้ ก็มีหั้นแลนา ตะตา ในกาละนั้นไส้ เจ้าหน่อไท้สุญโญ แม้งืดใจ๋ตั๋วแต่เล่า มันจึงไต่เต้าคืนสู่ตี้อยู่ละเสีย ไขกำดีโอกาสอภิวาททูลสาว่า ข้าแด่เจ้าบุญหนาตี้ไหว้ อันว่าไม้สีฟัน ข้ากระตำมันผ่อแล้ว สังว่ากลาดแคล้วเป๋นจาย ดั่งข้าหมายเป๋นญิง บ่สมคะนิงใฝ่ฮ้อย แล้วยังกลาดกร้อยเป๋นหิน บ่สมอาจิณสักหยาด ข้าไม่มาดเครื่องขี ป้อเจ้าฤๅษีผู้เฒ่าฟังกำเล่าไขจ๋า จึงไขขีญากล่าวถ้อย ว่าดูราเจ้าอ่อนน้อยคำจาย แม้นเจ้าหมายใคร่ได้ ผู้ญิงไว้เป๋นเมีย ฮ่วมเฮือนเยียเดียวกั๋น เจ้าจุ่งปัน บอกกล่าววานขอ ญิงเฒ่าเฒ่ากระตำ จักสมกำใฝ่ฮ้อย กั๋นเจ้ายอดสอยสินใส ได้จะไขกล่าวแล้ว เจ้าหน่อแก้วคนพาล ก็นมัสการขาบไหว้พระบาทไท้ฤๅษี ก็มีหั้นแลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จะฮ้องเหตุธรรมเตสนา สุวรรณพรหมา ผูกถ้วนสอง ต๋อนตี้ 1 ก็บังคมส สมเร็จเสด็จ พระธรรมเตสนาปื๊นเมืองเหนือ เรื่องสุวรรณพรหมมา อาตมาภาพได้นำมาเตสน์เตสนาหื้อสาธุชนญาติโยมได้สดับฮับฟังกั๋น ในต๋อนนี้เป๋นผูกตี้สอง ต๋อนตี้นึ่งเนาะ สืบเนื่องเรื่องราวจากต๋อนก่อนผูกตี้นึ่งมานั้น เจ้าสุญโญ หลังจากตี้ใค่ได้เมียอี้เต๊อะเนาะ ต๋ามภาษาบ้านเฮา ใค่ได้กู้ข้าง ใค่ได้กู้ซ้อน มาเป๋นฮ่วมข้าง ปรึกษาหารือ ฝากผีฝากไข้ตวยกั๋น แต่ว่าไปหาตี้ไหนก็บ่ได้ แม้แต่ไปขอซื้อจากป้อฤๅษี จากอันป้อเศรษฐี ตี้เปิ้นจะขายค่าญิงค่าจายหื้อ หมู่ข้าทาสบริพารของป้อเศรษฐี พอได้ยินว่าเศรษฐีจะขายหื้อไปอยู่กับจายเจ้าสุญโญขี้ไร้นี่ คนใดก็บ่ใค่ไป เมื่อเป๋นเช่นนี้ อยู่ในบ้านในจองเฮานี่ถ้าบ่ได้ละลูกเมียกับเปิ้น ก็เลยไปลาป้อลาแม่ เปื้อตี้จะเดินต้าเดินตางไปต่างบ้านต่างเมืองโล เผื่อจะได้กับเปิ้นพ่อง เผื่อจะสมความปรารถนา ก็ดั้นด้นจากบ้านจากเมืองไป จ๋นกระทั่งผ่านเข้าป่าเข้าดงไป เพราะสมัยเมื่อก่อนโบราณปู๊น มันบ่ยังมีบ้านเมืองตึกรามบ้านจ้องเหมือนบ่าเดี่ยวเนาะ ต้องเป๋นป่าเขา ก๋านสัญจรไปมาก็บ่ใจ้จะสะดวกสบาย บ่ใจ้จะไปหั้นไปนี่ ขึ้นเครื่องปื้อ ขึ้นรถไฟนี่ ต้องอาศัยสองบาทาสองตี๋นเตียว สุญโญก็เหมือนกั๋น เตียวไปจ๋นกระทั่งต๋อนนี้ บุบุ่นป่าไม้ไพรสนไป ไปฮอดไปเถิงยังเขตของตี้อยู่ของพระฤๅษี หรือว่าป้อฤๅษี ซึ่งมีจื้อว่าสิปปวิจา พอไปปบไปปะใส่อาสรมป้อฤๅษี ก็เข้าไปกราบ เข้าไปไหว้ แล้วก็อู้จ๋าผาสะไหล ถามสารทุกข์สุขดิบกับป้อฤๅษีว่า โอ้ ต้านเจ้ามาป้ำเป็งอยู่ก๋างป่าเขาลำเนาไพรจะนี้ สิงสาราสัตว์บ่มาเบียดเบียนขีจ๊า งูเงี้ยวเกี้ยวก๋อนมาราวีกา เป๋นจาใดพ่องก๋านกิ๋นก๋านอยู่เนี่ย เปิ้นก็จะถาม ป้อฤๅษีพอได้ยินจะนี้ ก็บอกว่า โอ้ ป้อหนุ่ม เฮาอยู่นี่ก็หากิ๋นหัวหมากรากไม้ แล้วก็อยู่ปฏิบัติป้ำเป็งไปโดยความสุขบานหวานใจ๋ บ่มีอะหยังมารบกวนเน่อ อยู่สถานตี้สัปปายะ เงียบสงบเหมาะสมเป๋นตี้ป้ำเป็ง เถิงเวลาก็ไปเซาะหัวหมากรากไม้มาเก็บมาไว้ ได้ขบได้ฉัน สิงสาราสัตว์ก็อยู่ส่วนใผส่วนมัน มีหยังมาเบียดเบียน แล้วก็ถามเจ้าสุญโญไปจาใดมาจาใด สุญโญก็บอกหื้อว่า โอ้ มีความประสงค์จาใดพ่อง พออยู่ตวยกั๋นเมินไปเมินไป สุญโญก็ฮับอาสาตี้จะดูแล บ่ใจ้ว่าฮับอาสาเต๊อะ มาอยู่ตวยเปิ้น อย่างตี้เปิ้นว่า อยู่บ้านท่านอย่านิ่งดูดาย ปั้นงัวปั้นควายหื้อลูกเปิ้นเล่น บ่ใจ้มาอยู่กับเปิ้น มาคอมางอตี๋นงอมือหื้อเปิ้นเซาะหื้อกิ๋น ก๋านหยังก็บ่เยียะ อันนี้ อี้นี้ใช้ไม่ได้ แต่สุญโญไปอยู่กับเปิ้น ไปอยู่กับป้อฤๅษี สุญโญฮู้ตั๋วว่าจะต้องเยียะหยังพ่อง ไปเซาะผลหมากรากไม้มาหื้อป้อฤๅษี ตระเตรียมน้ำดื่ม น้ำกิ๋น น้ำใจ๊ เผี้ยวปัดกวาดปัณณศาลาอาสรม เยียะไปทำไป ป้อฤๅษีหันตึงวันตึงวันก็ เป๋นนาบุญเฮาโล ตี้เขามาจ้วยดูแล อันเนี้ยญาติโยมตังหลาย ลูกหลานตานเต้า เยาวชนคนดี อันนี้ก็เป๋นเกร็ด เป๋นแก่นแหมอันนึ่ง ไปอยู่ตี้ไหน บ่ว่าจะอยู่วัด บ่ว่าจะอยู่บ้าน ตี้ไหนก็ต๋าม ไปอยู่บ้านเปิ้นแล้ว กำโบราณอย่างเปิ้นจะว่า อย่างตี้บอกไปตะเกียะ อยู่บ้านท่านอย่านิ่งดูดาย ปั้นงัวปั้นควายหื้อลูกเปิ้นเล่น เปิ้นมีก๋านอันใดก็จ้วย ไปอยู่บ้านเปิ้น อย่างไปอยู่เป๋นเขยก็ดี ไปอยู่เป๋นสะใภ้ก็ดี ก็ต้องดูแลจ้วย ผิวหั้นปัดนี่จะไปนิ่งเฉย จะไปเป๋นคนเอนยาน ก๋านหนักเบาเอาสู้ เปิ้นจะได้เกิดความอินดูจะได้ ไปอยู่ตี้ไหนก๋านก็บ่เยียะ ว่าพระว่าเณรเน่อ ลูกพระลูกเณร ตุ๊เจ้าพระเณรเฮาก็ฟังตุ๊ลุงอยู่ อยู่ตี้ไหนบ่ต้องหื้อเปิ้นได้บอก อยู่หมดเฮาไปอยากจากบ้านเฮา สุมาเต๊อะ มาฮ่ำมาเฮียนอย่า ไปอาศัยวัดเปิ้นอยู่อย่า เปิ้นก็ฮับหื้ออยู่ บ่จ้วยก๋าน บ่จ้วยงาน ขี้เงี่ยก็บ่กวาด อาวาสก็บ่เผี้ยว ซ้ำปายปอ มันทำวัตรสวดมนต์ ยังมีตุ๊เจ้าต๋นนึ่งก่ะ มีครูบาอาจ๋ารย์รูปนึ่ง เปิ้นบอกว่า โอ้ ตี้วัดจะมีงาน ท่านพระครู ตุ๊หลวงป้อ ใจ๊ บ่ใจ้ใจ๊ ขอความร่วมมือ ขอไปยก อัน อะหยังก็ แต้นจ้วยกำลอ ได้ฮับกำตอบว่าใด ผมมาเฮียนหนังสือครับ บ่ใจ้มาเยียะก๋านครับ อี้นี่ใผจะไปเลี้ยงเนาะ อั้นก็มาตางใดก็ไปตางนั้นเต๊อะ เอกอะ โฮ้ ได้ยินตี้ใผจะไปใค่จ้วย แต่สูนโยนี่ ไปอยู่กับป้อฤๅษี บ่ต้องหื้อเปิ้นได้สั่ง หันป้อฤๅษีไปเก็บผลหมากรากไม้ก็ โอ้ ป้อบ่ต้องไป ป้ออยู่เต๊อะ ผมจะไปเก็บ ไปเซาะมาหื้อ สุดท้ายมาป้อฤๅษีหันกุศลคุณงามความดี ป้อฤๅษีก็ฮู้ว่า โอ้ เมินเฮาก็จะต๋ายจากไป เฮามีของวิเศษอันนี้อันนึ่ง ตี้องค์อมรินทร์พระอินทร์เจ้าฟ้าหื้อกับครูบาอาจ๋ารย์สืบทอดมา จ๋นเถิงปัจจุบันเนี่ย นั่นก็คือไม้สีฟัน หรือแปรงสีฟัน แต่ก่อนมันมีแปรงเหมือนบ่าเดี่ยว แต่ก่อนนี้ถ้าต๋ามวินัยตี้เปิ้นเอาไม้มาตุ๊บๆๆๆ แปรงคล้ายๆ อย่างยาสีฟัน เอาไว้ปัดไว้ฟันนี่นะ แปรงฟันนั่นน่ะ ป้อฤๅษีก็ว่ามีเนี่ย อันเนี้ยเป๋นของวิเศษ โอ้ สืบเจื้อสืบจาติมาหลายเน่อ ก็จะเอาหื้อเจ้า เพราะว่าเมินป้อก็จะต้องพลัดพรากจากไปละ หื้อเจ้าได้สืบทอดต่อไป แล้วก็บอกกิตติศัพท์ คุณสมบัติของไม้สีฟันหรือแปรงสีฟันอันนี้ว่า หื้อเจ้าไปอยู่ตี้ก้อนบ่าหิน ก้อนหินผาก้อนใหญ่นะ แล้วเสร็จแล้วก็สีฟันหรือว่าแปรงฟัน แปรงฟันเสร็จแล้วก็บ้วนปากหรือว่าข่มถากน้ำเนี่ย น้ำลายเนี่ย น้ำตี้เฮาแปรงฟันน่ะ ใส่ลงบนบ่าหิน ผาถนาอันใดมันจะกลับก๋ายเป๋นอันนั้นเน่อ นี่เหรอ บ่าอ้ายสูนโย เข้า ป้อฤๅษีนี่ก็ว่าไปเลย มันไปเป๋นไปได้จาใด แค่แปรงฟันและบ้วนลงบ่าหินจะก๋ายเป๋นอันสะปะ เฮาก็ไปดีใค่ได้เนาะ จากนั้นก็บ่เจื้อใจ๋ เลยทดลองผ่อลอ ผ่อว่าป้อฤๅษีจะว่าแต๊บ่แต๊ ก็เลยไปตี้บ่าหิน เสร็จแล้วก็เอาไม้สีฟัน แปรงสีฟันตี้ป้อฤๅษีมอบหื้อนั่นน่ะ เอามาแปรงฟัน แปรงเสร็จแล้วก็บ้วนลงตี้บ่าหิน ปรากฏว่าก๋ายเป๋นป้อจายไปเหีย มันใค่ได้แม่ญิงอะ มันใค่ได้เมีย ไปก๋ายเป๋นป้อจายไปเหีย เอ๊ะ มันแต๊นะ มันเป๋นอย่างป้อเศรษฐีว่าแต๊นี่ แต่ว่ามันเป๋นต๋ามความสมประสงค์ของเฮา ก็เลยปิ๊กไปกราบทูล ไปกราบ ไปบอกป้อฤๅษีว่า ป้อ มันเหมือนกำ มันบ่สมปรารถนา เฮ้ย มันเป๋นจาใด ก็ผมลองเอาไปสีผ่อ เอาไปแปรงฟันผ่อละ ใค่ได้แม่ญิงอะ มันเป๋นป้อจายไปเหีย อีหลง โอ้ย ใผนี่เนาะ ตั้งแต่เจ๊าขอสูมาเต๊อะเน่อ อันขนาดเปิดเสียงธรรมหื้อฟังตั้งแต่เจ๊าแล้วนะ ใผนี่ ฮัลโหล จัดรายก๋านวิทยุอยู่เน่อ ถ้าจะคนเฒ่าฟังธรรม เปิ้นถ้าฟังกั๋นอยู่ โทรหาสามสี่รอบละ อู้มาเถิงไหนละ ลืมไปละ พอดีก็เลยบอกหื้อป้อฤๅษี ป้อฤๅษีบอก โอ้ อ้ายเหย หรือว่าถ้าเจ้าเหย อันเรื่องนี้มันจะต้องมีตี้มาตี้ไป ถ้าเจ้าใค่ได้จาอี้ ต้องไปหื้อแม่ญิงเนาะ หื้อแม่ญิงแม่ม่ายปู้น เปิ้นเยียะหื้อ เถิงจะประสบความสำเร็จนะ ได้ยินจาอี้แล้วก็แผ นก๋านต่อไปก็คงจะเริ่มละ ต้องพยายาม ความพยายามอยู่ตี้ไหน ความสำเร็จอยู่ตี้หั้น นะ อันเนี้ยด้วยคุณงามความดีของสุญโญ อย่างตี้ได้บอกไปตะเกียะ ก็ย้อนกล่าวเถิงตี้อู้เสริมไว้ อู้ค้างไปตะกี้ บ่ว่าเฮา บ่ว่าเปิ้นเนาะ ไปอยู่ตี้ไหน จะไปจิบ่า จะไปจิแฮง บ่ว่าตุ๊เจ้า บ่ว่าพระเณร บ่ว่าญาติโยมศรัทธา อยู่ตี้ไหน ก๋านงานเปิ้นมีก็ต้องจ้วย สุดท้ายความดีน่าจะตอบสนอง อย่างลูกพระลูกเณรเนี่ย เวลาไปอยู่วัดนั้นวัดนี้ โอ้ ตุ๊เจ้าหลวงกาวัดเปิ้นมีงานก็จ้วย มันจะไปตี้ไหน มอกก้าเทอม มอกก้ารถเนี่ย ใผคงใจ๋ใส่ ใจ๋ไม้ใส่ละกำเนาะ ครูบาอาจ๋ารย์เฮาหลายต๋นเปิ้นมาผ่อนี่นะ เปิ้นก็มอบหื้อ อันนี้บ่เยียะหยังสักอย่าง ไปเฮียนปิ๊กมาก็นอน นอนก็ลุกไปโฮงเฮียนอย่า มันมอก จะว่าหอพักก็บ่ใจ้หอพัก ยังได้เจ้าอะ อันเนี้ยอย่างเขาว่าบ้านต้องเจ้า ข้าวมันต้องซื้อ อันนั้นก็เกินน่ะ จ้วยกั๋นเยียะไป สุดท้ายมันก็ได้ดีเยียะ อย่างอ้ายสุญโญเนี่ย มาอยู่กับป้อฤๅษี ใจ๊ความดีเข้าจ้วย จ้วยกั๋นเซาะ กั๋นเซาะ อันเซาะนั่นเซาะนี่ ปฏิบัติปัดปู๋อะ บ่ว่าเปิ้นว่าเฮา แม้แต่ตุ๊ลุงก็เหมือนกั๋น มีหยังก็ใค่ยกหื้อลอ โอ้ กิ๋นข้าวบ่กิ๋นข้าวก็ถาม ก็ใค่ถามหื้อกิ๋นข้าวละกา เอานี่ไปกิ๋น เอานี่ไปฉัน อันจ้วยสักอย่างนี่ อย่างตี้บอกไปตะเกียะ เขายกอัน เขายกแต้นนี่หื้อกำอะ ผมมาเฮียนครับ ไอ้นะ ป๊อด โถ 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 เนาะ เดี๋ยวเขาจะเอาวอทองหื้อน่ะ นี่อยู่ตี้ไหนไปตี้ไหน หื้อเอาความดีเข้าสู้ เฮามีเงินมีทองก็เอาความดี เอาตี๋นมือเนี่ย เข้าจ้วย หันเปิ้นเยียะหยังก็จ้าง บ่ว่าจะเป๋นข้าราชก๋าน บ่ว่าจะเป๋น บางพ่องก็จะเป๋นมีต๋ำแหน่งหน้าตี้ ต๋ำแหน่งนั้นเพียงแต่ เพราะต๋ำแหน่งเป๋นได้ชั่วคราว แต่ต๋ำนานเนี่ยมันจะติดตราตรึง โอ้ เณรรุ่นนั้น ตุ๊รุ่นนี้ อ้ายคนนั้น ข้าราชก๋านคนนี้ อยู่ตี้ไหนเปิ้นจะอวดอ้าง ก็ฝากไว้กับทุกท่านเนาะ ก็ติดต๋ามฟังกั๋นเนาะ ในผูกต่อไป ในต๋อนต่อไป 10 กว่าผูกก่อนเนาะ ก่ำลังได้ต๋อน ได้ผูกป๋ายอยู่ ใผจะเป๋นเจ้ามูลศรัทธาปู๋จาก็ได้เนาะ ผูกละหมื่น ละหมื่น ละหมื่น ฟังยังบ่มีใผฟังตี้นี่ จะมาผูกละหมื่น อู้เล่นบ่ได้เนาะ แต่ว่าใผจะปู๋จาเป๋นเจ้าภาพ เป๋นปู๋จากัณฑ์เตสน์กัณฑ์ธรรมก็สุดแล้วแต่ ต๋ามกุศลและจิตเจตนา เปื้อบำรุง เป๋นก้าอินเทอร์เน็ตพ่อง ก้าน้ำก้าไฟก็หยังก็ว่าไป บ่ฮอมก็บ่เป๋นหยังเนาะ บ่ใจ้ตุ๊ลุงบังคับนะ แต่อู้หื้อฟัง เดี๋ยวว่าตุ๊ลุงยังว่าได้ ใผบ่ฮู้ลูกอี้แหมะ ก็บอกไป สุดแล้วแต่ ก็ย้ำเตือนแถมกำ คงบ่ต้องแถมกำ มาอู้ตึงวัน เตือนตึงวัน ใก้เข้ามาทุกวันทุกวัน ปี๋นี้เนาะ เจิญสาธุชน เอฟซี ทุกท่านร่วมบุญจุลกฐิน งานจุลกฐินตี้วัดวังสิงห์คำ ปี๋นี้ตางมหาวิทยาลัยไฟเทิล ร่วมกับสายทานธรรมสะพานบุญ เอฟซี ญาติธรรมทุกท่าน ร่วมกั๋นจับจอง เป๋นเจ้าภาพตอดจุลกฐิน เปื้อต๋ามวินัยบรมพุทธานุญาต เปื้อน้อมถวาย แล้วก็นำปัจจัยสร้างกุฏิสงฆ์โฮงหลวงของวัดตวยเนาะ น้อมเอิญเจิญจวนทุกท่าน ขอบคุณโยมแม่จันดี วิสุทธินันท์ พร้อมลูกหลาน เจดีย์แม่ครัวสันทราย สมทบกองทุน สมทบกองกฐิน บุญกฐินสองก๋อง 2,000 บาท ต้านตี้ร่วมเป๋นเจ้าภาพกฐิน อย่างตี้ตุ๊ลุงบอกเนาะ ตางวัดก็จะได้มอบวัตถุมงคลของตี้ระลึก มีอยู่สามอย่าง ก็เลือกเอาก๋องละนึ่งอย่างเนาะ มันจะได้ตึงสามนะ อย่างแรกนั้นก็คือ พระผงชุดเบญจภาคี อันนี้เป๋นวัตถุมงคลล้ำค่า เปิ้นผ่านพิธีพุทธาภิเษกตี้วัดพระแก้ว ในช่วง ในวโรกาสตี้พระบาทสมเด็จพระเจ้าอยู่หัวภูมิพลอดุลยเดชรัชกาลตี้ 9 ต๋อนตี้พระองค์ท่านยังทรงครองสิริราชสมบัติครบ 60 ปี๋ ก็มีอายุปอควรแล้วเนาะ เดี๋ยวนี้หลายปี๋ละ อย่างตี้สองก็จะมอบหลวงป้อพระสิงห์คำองค์ลอย ในกรอบไมคอน อันอย่างตี้สามก็จะเป๋นเหรียญ ด้านหน้าเป๋นเหรียญ เป๋นรูปของหลวงป้อพระสิงห์คำ ด้านหลังจะเป๋นรูปครูบาศรีวิชัย ดังตี้เอาลงในเฟซบุ๊กหื้อผ่อเนาะ ใผจะร่วมก็บริจาคได้ แจ้งความจำนงมาได้ กล่องละ 999 บาท หรือจะนักกว่านั้นก็ได้ จะน้อยกว่านี้ก็ดี หรือ โอ้ ตุ๊ลุง ผมเป๋นผู้จัดก๋านบริษัทห้างร้าน หรือเปิดฮ้านก๊าตู่กาดหยังก็ดี ใค่เอาต้นเอาหยังไปตั้งระดมทุนจ้วยตุ๊ลุงแป๋งเฮือน แป๋งกุฏิสงฆ์เนาะ ก็เจริญปอนได้ เวลาก็เหลือน้อยเดียว ขออนุญาตไปตั๊กตายตังบ้านตังจองต่อ ก็เดี๋ยวก้อยเอาหน้าจอก่อน จะตังบ้าน ตะกี้ตั๊กเถิงตี้แม่ครูเหรียญทอง จันที ไหว้สาเจ้า เจริญปอนคุณโยมสมศรี พรหมเมือง ยายเพลิน เปื้อนเกษตร เจริญพรท่าน อะหยังเนี่ย วันเพ็ญกะ ท่านรองวันเพ็ญก็วิไลพันธ์ มันจะอ่านยากนะ ภาษาอังกฤษนะ ขอประทานอภัยนะ ถ้าเป๋นภาษาอังกฤษเนี่ยมันลัดบ่ได้ อ่านบ่ถูก เปิ้นก็จะว่าแหมเนาะ เจริญปอนคุณโยมปัทมา แจมโล นี่ถ้ามันคุ้นๆ มันนี่จะจ๋ำได้อยู่ อันทัจจุโลกมันอ่านแปลยาก ตุ๊ปี้วัดตาไคร้ ต้านจ๋ารย์ไกรสร ก่ำลังฮับชมอยู่ ลักพอกั๋นลูกนี่ ขอบคุณนักๆ เน่อ นี่ก็นักเทศน์ฝีปากเอกของประเทศนะ บ่ใจ้ของล้านนาเน่อ เจริญปอน อ๋อ หลวงป้อท่านพระครู อันนี้ก็เหมือนกั๋น อ่านยาก อ่านจ๋ำ เดี๋ยวก่อน เดี๋ยวก็ถามเปิ้นเนาะ จะลัดก็กั๋วอ่านบ่ถูก เดี๋ยวหลวงป้อจะว่าหื้อนะ วัดพระธาตุเจ้าหริภุญชัยละปูน กราบไหว้สาเช่นเดียวกั๋นนะครับผมเน่อ สาธุ วันนี้เข้ามาเป๋นก๋ำลังใจ๋ บ่กล้าอ่านจื้อเตื้อ กั๋วมันบ่ถูก อันนี้ อังคณา คุณหญิงเจี๊ยบ อยู่ปู๊น สวีเดนปู๊น ฟังอยู่ สาธุ อนุโมทนาเน่อ ขอบพระคุณครูบาอาจ๋ารย์ตวย ก็แนวก๋านเตสน์จะเป๋นจะเนี้ยเน่อ ตางเฟซบุ๊กก็ดี ตางบ้านก็ดี ก็อู้เตสน์ไปแล้วก็อาจจะมีหยังอู้จ๋าไปบางครั้ง กั๋วมันบ่ถูกต้องต๋าม บ่ถูกบ่แม่นจาใด ก็ขอประทานอภัยครูบาอาจ๋ารย์ตวย ญาติโยมศรัทธาตวยเน่อ มิได้มีเจตนาอื่นใด กระเซ้าเย้าแหย่หยอกล้อ เปื้อหื้อศรัทธาได้มีความสุขกั๋น นี่ก็ฝากไว้ตวย เอา ตางบ้านมีก่อ ใผจะอู้ตวย ก็เดี๋ยวจะน้อยใจ๋ เปิ้นบ่ได้อู้ตางบ้านเนาะอี้นะ มีก่อ ตางบ้านตางจองตี้ฟังอยู่ ทั้งสองคลื่น จาก 96 เมกะเฮิรตซ์ จาก 104 ก็ดี โทรรายงานตั๋วเข้ามาได้ 0817836540 มีไหมเอ่ย ตะวามีเหียสองสาย มีเมียงแกนพัฒนากับจันทร์คำแสงบุญ วันนี้บุญไปเต้าใดฮู้หมด ดักปิ้ง ไม่มีเลย มีแต่คนถาม อันป้อเลี้ยงไปตี้ไหน ก็ป้อเลี้ยงบ่สบาย บ่าเดี่ยวนี้สบายละ แต่เปิ้นพัก ขี้คร้านอู้อะ เปิ้นเลยบ่อู้ ตวยบ่ฮู้ แล้วแต่แม่จันทร์คำก็ถาม ป้อเลี้ยงไปไหน บ่ได้ยินจื้อ ก็บอกว่าโทรหาเปิ้นคนเดียว เอาเบอร์โทรหื้อก็บ่โทร ฟังฮู้บ่ฟังก็บ่ฮู้ บ่าเดี่ยว บ่หันเปิ้นขึ้น บ่หันเปิ้นออนแอร์ กู้เตื้อนี่ เมื่อก่อนนี่ เมื่อปี๋ก่อนเลยเต๊อะ เปิ้นจะโทรเข้ารายก๋านตลอด จ๋นศรัทธาญาติโยมฮู้จักมักคุ้นกั๋นทั่ว ตั้งแต่หายไปก็เลยดักปิ้งไป เปิ้นบ่ค่อยสบาย ต๋อนนี้ก็อยู่บ้านพักผ่อน มาละ บ่ไปเต้าใดง่ายเตื้อ มาละหั้น เนี่ย เอฟซี แฟนพันธุ์แท้นะนี่นะ แท้แต๊ๆ จ๋นเขี้ยวป้อมหมีแล้วบัดนี้ นางสาวจันทร์คำแสงบุญ อายุก็นั้นได้ 88 กะ อ้าว ว่าจาใด บุญมาอยู่ อ้าว เจ้า ฮู้ละเจ้า จันทร์คำตึงฟังอยู่ตลอดเจ้า ถ้าจันทร์คำบ่ฟังแล้วใผจะฟังเจ้า สาธุเจ้า ฟังอยู่เจ้า ก็ฟังอยู่นะ ใผไปฟังไปเนาะ มันบ่อยู่แล้วจะไปตี้ไหน อันเนี้ยแนวตุ๊ลุงเนาะ แซวเล่น หยอกล้อเล่นเนาะ บางพ่องหัวเข้าตุ๊นี่ว่าไปเลย ก็จะหยอกล้อศรัทธาญาติโยมเล่น เอาละ หยอกกั๋นไป แซวกั๋นมา เวลาหมดแล้ว นำรายการจากทุกท่านไปก่อนเน่อ ปะกั๋นใหม่ อันเนี้ยตั้งแต่เจ๊าแล้วนะ สายเนี่ย เดี๋ยวขออนุญาตแป๊บ ลองเป๋นใผ เจริญปอน อ๋อ ใจ้สักกำ สุมาเต๊อะ นึกว่าสายแต่เจ๊า อ้าว ขอบคุณ มีตึงมีสองคนเตี้ย ฟัง เมืองแกนพัฒนากับจันทร์คำแสงบุญ อยู่ดีมีสุขเหมือนกั๋น จุ๊ต๋น จุ๊องค์ จุ๊ผู้ จุ๊คนเน่อ อย่างตี้ได้บอกอู้จ๋าอันใดออกไป บ่ตัดบ่แม่น จะได้ขอประทานอภัย สุมาอภัย ครูบาอาจ๋ารย์ ญาติโยมศรัทธาตวย วันนี้ขอหื้อเป๋นวันแห่งความสุข เดินต้าเดินตางไปตี้ไหนก็ขอแคล้วคลาดปลอดภัย แล้วก็วันนี้หากเป๋นวันเกิดของท่านผู้ใดก็ขอแฮปปี้เบิร์ธเดย์เน่อ ขอบคุณพระรัตนตรัยแก้วเจ้าปกโฮม อยู่ดีมีสุข แม่นจักฮิปันมา แม่นจักหาปันได้ เงินคำกำเกื้อไหลมาเทมา ปรารถนาสิ่งใดสมความปรารถนา อยู่เย็นเป๋นสุข เจริญไปด้วยอายุ วรรณะ สุขะ พละ เหมือนกั๋น จุ๊ต๋น จุ๊องค์ จุ๊ผู้ จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง